संस्थाओं की तरफ से ऑर्गेनाइज की जा रही है आप सबको मैं ये दोनों संस्थाओं की तरफ से निवेदन करती हूँ कि आप इस पदयात्रा में शामिल हो और हमें पूरा सहकार्य दे। मैडम, इस गांव में हम थे, आप कल घूमे थे, आप क्या दिखा आपको? हाँ, हम पोचमपल्ली से अभी शुरुआत किया तो पोचमपल्ली तो भूदान गंगोत्री है, वहीं से सर्वोदय का विचार लेके विनोबा जी आगे बढ़े थे तो वहां से शुरुआत किया। फिर मेडचल में गए यलमपेट गाँव में, फिर करीमनगर के एक गांव में गए और ये सब गांवों में हम पदयात्रा के वक्त ही गुजरेंगे तो लोगों से बातचीत कर कि उनका मतलब आज की समस्याएं क्या है वो जान लिया हमने और कोशिश करेंगे हम आप सब मिलके हमको वो समस्याएं हल पाने के लिए कोशिश करनी है। तो विनोबा जी जब 70 साल पहले यहाँ आए थे तो वो भी अपना देश कैसा है, अपना समाज कैसा है ये जानने के लिए पैदल ही सब जगह घूमे थे कि जाते समय हर एक गांव में रुक के लोगों से बातचीत करके उनका जीवन कैसे है ये सब जान रहे थे। और हमारा भी उद्देश्य यही है कि आज किस हालत में हमारा समाज, हमारे लोग रह रहे हैं, उनकी समस्याएं क्या है वो उनसे सुने और उनके बारे में जानकारी ले और हमें आगे जाके अपना देश कैसे निर्माण करना है, राष्ट्र का निर्माण कैसे करना है इसका विचार भी सह विचार सब मिलके करें और आगे बढ़े, यही उद्देश्य लेके ये पदयात्रा हम जा रहे हैं। तो 14 मार्च से 18 अप्रैल तक ये पदयात्रा पोचमपल्ली से सेवाग्राम तक होगी। हम अभी जो सर्वोदय के बारे में आप सबने सुना होगा तो सर्वोदय का ये 75वां साल है तो इस अवसर पर हम पोचमपल्ली से सेवाग्राम तक एक पदयात्रा करने वाले हैं। विनोबा जी ने 70 साल पहले ऐसे ही पदयात्रा इसी इलाके में की थी और इसी इलाके से पोचमपल्ली गांव से उनका भूदान यज्ञ भी शुरू हुआ था और वहां से वो पूरे भारत में घूम के भूदान उनको मिलता था और भूमिहीनों को वो बांट देते थे। तो ऐसा ये 14 साल चल रहा था ये सर्वोदय का काम और वही विचार लेके सर्वोदय का जो शोषण मुक्त, शासन मुक्त और अहिंसात्मक समाज निर्माण करने का जो विचार है वो विचार लोगों तक लेके जाने के लिए और आज के काल में इस विचार का क्या रेलेवेंस है, इसका महत्व क्या है, इसके बारे में लोगों से संवाद करने के लिए हम यह पदयात्रा कर रहे हैं और सर्वोदय समाज का जो
75वां साल है, 75 वर्ष पूर्ण होने वाले हैं, तो उस अवसर पर हम ये पदयात्रा करेंगे। 14 मार्च से वो पदयात्रा शुरू हो रही है, तो इसका एक प्रिपरेशन करने के लिए, पहले लोगों से बात करने के लिए और इस पदयात्रा के बारे में उनसे बातचीत करने के लिए हम अभी यहाँ आए हैं। और मैं हम सब यह पदयात्रा विनोबा जन्मस्थान और राजीव गांधी पंचायत राज संगठन एक्स पार्लियामेंट मेंबर वारु विनोबा गारु अप्पुडु ग्रामालु तिरिगि एं चेशारो अदे विधंगा राजीव गांधी यात्रलो ई रेंडु भागं चेसुकोनि ग्रामाल्लो ए विधंगा प्रजलनु कलिस्ते वाळ्ळ समस्यलु తీసుకొని ఉన్న ప్రభుత్వాన్ని గాని ఒరే వచ్చే ప్రభుత్వాలకు గాని సలహాలు ఇవ్వడానికి సూచించడానికి వాళ్ళు పాదయాత్రగా చేపట్టారు. అదేవిధంగా ఈ 7 ఇయర్స్ నుంచి గత నేను పార్టీల పేర్లు తీసుకోను గాని నిన్న ఒక ఆర్టికల్ చదివాను ఎంప్లాయ్మెంట్ గురించి, అగ్రికల్చర్ గురించి. ఎక్కడ ఏది లేదు అప్పుడు, ఇప్పుడు ఏదైతే మనం ఈ సిరణంపల్లి దొర్సాని అని వాళ్ళ ఇంటి ముంగట నిలబడ్డామో, అటు గడి ముంగట నిలబడ్డామో, ఆ రోజుల్లో మనకు వేరే పని ఏం లేదు, ఎడ్యుకేషన్ చదవాలి, వ్యవసాయమే మనకు. ఒక పెద్ద రైతు 1000 ఎకరాల రైతు అక్కడ దీన్ని భూమిని దానం చేయడం స్టార్ట్ చేయడం జరిగింది. అయితే ఇప్పుడు ఈ వినోబారి ఆచార్య వాళ్ళ ట్రస్ట్ నుండి, తర్వాత ఈ రాజీవ్ గాంధీ కాంగ్రెస్ పార్టీ నుండి, రాజీవ్ గాంధీ ఒక పంచాయత్ రాజ్ సంఘటన ఒక నేషనల్ లెవెల్లో ఒక వింగ్ అన్నమాట, ఆ వింగ్ కలిసి యాత్ర చేస్తున్నాం. ఇది బేసిక్ ఏంటంటే ఇది ఎడ్యుకేషన్ టూర్. ఎట్లా అంటే ఇప్పుడు ఒక విలేజ్ వెళ్తాం, రిమోట్ విలేజ్ వెళ్ళి అక్కడ ఎస్టీ కాలనీ ఉంటే ఎస్టీ కాలనీ విజిట్ చేస్తాం. ఇప్పుడు మన అక్కడ తాండలం అయింది, అక్కడ కల్చర్ చూసినాం. ఇవాళ మన సేవలాల్ మహారాజ్ గారి బర్త్డే ఉంటే అక్కడ కొబ్బరికాయ కూడా ఒకటి వాళ్ళకి శ్రద్ధాంజలి అంటే ఈ పూజలు చేసి తర్వాత మనము అక్కడ కాలనీ కూడా విజిట్ చేసి వచ్చాము. అట్లనే స్కూల్ విజిట్ చేస్తున్నాం. తర్వాత ఇప్పుడు నెక్స్ట్ ఇప్పుడు మనం ఇక్కడ పోయేది కూడా సిరాపల్లిలో మైనార్టీ కాలనీకి వెళ్తాం, ఎస్సీ కాలనీకి వెళ్తాం. తర్వాత డాక్టర్ గారు మహిళలతో మాట్లాడతారు, రైతులతో మాట్లాడతారు, విద్యార్థులతో మాట్లాడతారు. అన్ని సక్సెస్ అంటే ఇది ఒక స్టడీ చేసి అసలు స్థితిగతులు గ్రామీణ ప్రాంతంలో స్థితిగతులు ఎట్లా ఉన్నాయి, స్కూల్ స్కూల్ అంగన్వాడీ స్కూల్ ఎట్లా ఉంది, వాళ్ళకి మిడ్ డే మీల్ ఎట్లా ఉంది, మరి అక్కడ వాటర్ ఉన్నాయా, మరి అంటే బాత్రూమ్లు ఉన్నాయా, టీచర్లు ఉన్నారా, అక్కడ అసలు హాల్స్ ఉన్నాయా, హాల్ ఉంటే దానికి టేబుల్ ఉన్నాయా, పిల్లలకి ఎట్లా ఫెసిలిటీస్ ఉన్నాయని ఒక స్టడీ. అట్లా ఎస్సీ కాలనీలో కూడా డ్రైనేజ్ సిస్టమ్ ఉందా, మరి డ్రింకింగ్ వాటర్ ఉందా, హౌసెస్ ఉన్నాయా, వాళ్ళకి ఒక స్టడీ చేసి ఇదంతా కూడా ఒక రిపోర్ట్ గా క్రోడీకరిస్తే భవిష్యత్తులో మనకి ఎజెండాలో అంటే ఇప్పుడు పార్టీ ఎజెండాలో పెట్టడానికి, ఎలక్షన్ ఎజెండాలో పెట్టడానికి అవకాశం ఉంటుంది. ఇలాంటి టూర్ల వల్లనే మనం ఇప్పుడు దేశం ముందుకుపోతున్నటువంటి, ఇప్పుడు రాజీవ్ గాంధీ గారి టైంలో మన్మోహన్ గారి సంఘంలో 2 మేజర్ ఇప్పుడు నరేగా స్కీమ్ దీని ద్వారానే వచ్చింది. ఈ స్టడీ టూర్ వల్లనే ఉపాధి హామీ పథకం అనేది కాంగ్రెస్ పార్టీ స్టార్ట్ చేసింది. అట్లనే ఇప్పుడు మనం 15th ఫైనాన్స్ డైరెక్ట్ మన గ్రామ పంచాయతీలకు ఇస్తున్నాం ఫండ్ పర్ క్యాపిటల్ అని ఎవరు ఇచ్చినది, మన్మోహన్ సింగ్ గారు స్టార్ట్ చేసి. అంటే ఇలాంటి టూర్ల వల్ల చాలా లాభం జరుగుతుంది. డైరెక్ట్ గా మనకు ఒక అవగాహన వస్తుంది, ఎస్సీల బతుకుదేరు ఎట్లా ఉన్నాయి, ఎస్టీలో ఎట్లా ఉన్నాయి, మైనార్టీలో ఎట్లా ఉన్నాయి.